明かしてくれたように、ソマちゃんが明かしてくれたように、皆さんキャンプでそれぞれいいものを神様から受け取ったと思います。 소망이가 간증해 주셨던 것처럼 여러분 캠프에서 하나님께서 주신 은혜를 많이 받았다고 생각이 듭니다. もちろんキャンプに行ってない人も日々いいものを受け取っていますね。 물론 캠프에 가지 않았던 친구들도 매일같이 하나님께 좋은 것을 받고 있죠. その主から受け取った良いものを、主が良くしてくださったものをぜひですね忘れずにこれからも一緒に歩んでいきたいと思います。 여러분 꼭 하나님께서 좋은 것을 주신 것을 잊지 않고 함께 걸어나갔으면 좋겠습니다. そして祈りつつ神様に信頼して歩みましょう。 그리고 기도하면서 하나님께 신뢰하면서 걸어나갔으면 좋겠습니다. 本当にソマちゃんありがとうございました。 정말 감사합니다. はい。ではですね、今日も一緒に御言葉聞いていきたいと思います。 그러면 오늘도 함께 말씀 나누도록 하겠습니다. 先週はですね、良いサマリア人の例え話をしました。 저번 주에는 선한 사마리아인에 대한 얘기를 같이 나눴습니다. ぜひですね、そのことを覚えつつ、イエス様の愛に倣ってイエス様と同じように共に生きていきたいと思います。 그 말씀을 기억하면서 예수님의 사랑을 배워가며 오늘 말씀을 실천할 수 있는 하루가 되었으면 좋겠습니다. 今日はですね、その先週の話のすぐ後の続きのお話です。 오늘은 저번 주 말씀에 바로 이어서의 말씀입니다. ルカの福音書の10章の38から42節の御言葉です。 누가복음 10장 38절부터 42절 말씀입니다. まず38節を共にお読みしたいと思います。 먼저 38절을 함께 읽겠습니다. 一緒に見ましょう。3、はい。 예수께서 さて、一行が 제자들과 進ん 함께 でいく 길을 うち 가다가 にイエ 한 スはあ 마을에 る村に 이르시니 入られた。 마르다라는 여인이 するとマル 예수를 タという 집으로 女の人が 모셨습니다. イエスを家に迎え入れた。アメン。 네. イエス様はですね、先週聞いたその良きサマリア人のお話をした後に、すぐ弟子たちとここにあるようにある村、そこに行かれました。 저번 주에 예수님께서는 선한 사마리아인에 대한 얘기를 나누시고 제자들과 함께 어떤 마을에 가게 되셨습니다. このある村というのはですね、ベタニアっていう村でマルタとかマリア、ラザロっていうこのイエス様が愛された3人の兄弟が住んでいた村です。 이 한 마을이라는 곳은 베타니아라는 마을이고 마르다와 마리아 그리고 나사로가 살고 있는 마을이었습니다. イエス様がされた有名な奇跡の中で死んだラザロをよみがえらせるっていうものがありましたけれども、その村、その家です。 예수님께서 하신 유명한 기적 중에 하나인 병으로 죽은 나사로를 다시 살리신 것이 있는데 그 가족이 살고 있는 마을입니다. マルタたちはイエス様が自分の村、自分の家に来るので、もうとても頑張っておもてなしの準備をしたと思います。 마르다와 마르다 가족은 예수님이 자기 집으로 오시기 때문에 예수님을 반기고 대접할 준비를 하고 있었습니다. いつもイエス様をお迎えしていた家族なんです。 언제나 예수님을 반기고 대접하던 가족이었습니다. もしですね、皆さんの家にイエス様が来られるとしたら皆さんどうしますか？ 만약에 여러분 집에 예수님이 오신다고 하시면 어떻게 하실 건가요? 頑張って掃除しますよね。 열심히 청소하시겠죠? 頑張って、おもてなしの料理作りますよね。 열심히 대접할 요리를 만드시겠죠? お茶も入れる用意もするかもしれません。 티나 이런 것도 넣겠죠? マルタもですね、イエス様に喜んでいただこうと思って何日も前から準備していたんです。 마르다도 예수님을 기뻐하시길 원해서 열심히 며칠 전부터 준비를 했습니다. イエス様が自分が作った料理を食べる姿を想像してもワクワクしながらイエス様は喜んでくれるかなと思って家の準備をしていました。 예수님께서 내가 만든 요리를 드시는 모습을 상상하면서 기대하면서 열심히 준비했습니다. イエス様何が好きかな、サムギョプサルにしようかな、いやタッカルビにしようかな、もうそうやってですね、もうイエス様のことばっか考えてたわけです。 예수님 뭘 좋아하실까? 삼겹살로 할까? 닭갈비로 할까라고 예수님이 드시는 모습을 상상했던 것입니다. 何の料理を作ったか、マルタが作ったかっていうのは書かれていませんけれども、とうとうイエス様を家にお迎えする時が来ました。 마르다가 어떤 요리를 만들었는지는 알 수는 없지만 예수님이 오시게 되었습니다. 弟子たちもですね、一緒に来ていたので、すごい人数が家に来るのでとても忙しくてすることがたくさんあったと思うんです。 제자들도 함께 오고 계셨기 때문에 마르다가 할 일이 너무나 많이 있었습니다. このマルタという人にはマリアっていう妹がいました。 이 마르다에게는 마리아라는 동생이 있었습니다. マグダラのマリアって呼ばれる人です。 막달라 마리아라고 불리는 사람입니다. マルタが忙しくしている時にその妹のマリアは何をしていたでしょうか？ 마르다가 이렇게 바쁘게 하고 있을 때 마리아는 어떻게 하고 있었을까요? 次に39節一緒に読みしたいと思います。 이어서 39절을 함께 읽겠습니다. 3、はい。
彼女には 네, マリアという 마리아라는 姉 동생이 妹がいたが 있었습니다. 主 그 の足元に 동생은 座っ 저희 발 て 앞에 主の 앉아 言葉 예수님께서 に 하시는 聞き入ってい 말씀을 た。 듣고 있었습니다. マルタは頑張っている時に忙しいな、あれそういえば自分の妹マリアどこにいるんだろうと思ってマリアを探しました。 마르다는 이렇게 열심히 하고 있을 때, 너무 바쁜데, 그러니까 말이 어디 갔지?라고 마리아를 찾게 되었습니다. するとマリアはイエス様の足元に座って主の言葉に聞き入っていたとありますね。 그랬더니 이 성경 말씀에는 그 동생은 주의 발 앞에 앉아 예수님께서 하시는 말씀을 듣고 있었다고 써 있습니다. イエス様の話をしっかり聞いていたんです。 예수님의 말씀을 열심히 듣고 있었습니다. この日マリアの目に映っていたのはイエス様の姿だけだったんです。 이때 마리아의 시선 안에 들어왔던 건 예수님밖에 없었습니다. マルタはそんな妹の姿を見てどう思ったでしょうか。 이런 마리아의 모습을 본 마르다는 어떤 기분이었을까요? 40節ともにお読みしましょ 40절을 함께 う。 읽겠습니다. 2つに分かれていますね。一緒に見ましょう。3、はい。ところがマルタはいろいろなおもてなしのために心が落ち着かず身元に来ていった。主よ、私の姉妹が私だけにもおもてなしをさせているのを何ともお思いにならないのですか。私の手伝いをするようにおっしゃってください。マルタは文句を言ったわけです。 마르다는 불만을 표현했습니다. この文句を言う前にですね、手伝いをしないマリアに早く手伝えっていう雰囲気を空気を出したと思うんです。 이렇게 불만을 표현하기 전에 마리아에게 계속 도와달라는 그런 제스처를 했겠죠. 携帯があればマリアにも早く手伝えってめっちゃ LINE とかカカ送ったわけです。 그때 휴대폰이 있었다면 마리아한테 널로 빨리 와서 도와라고 문자를 보냈겠죠. マリアの視界に入るようにこうやって手伝えってこうやってめっちゃやったと思うんです。 일부러 마리아 그 시선 안에 들어가서 일로 와서 도와라고 어필했겠죠. 弟子たちの中にもイエス様来てるのになんでこのマリア妹はずっとここに座っているだけなんだ、なんで何にもしないんだ、なんで働かないんだって思う弟子もいたと思うんです。 제자들 중에도 이게 왜 예수님 오셨는데 왜 이 동생만 계속 앉아 있지라고 생각하는 사람도 있었다고 생각이 듭니다. そんな空気の中ででもじっとイエス様の足元に座って御言葉を聞き入るマリアの姿がありました。 그런 분위기 속에서도 계속 집중하며 예수님의 말씀을 듣고 있는 마리아의 모습이 있었습니다. マルタはですね、御言葉にありますけれども、そのようなために心が落ち着かずと、心が落ち着かなかったってありますね。 이럴 때 마르다는 말씀에 써 있듯이 정신이 없었습니다. この心が落ち着かずという言葉には思い煩うとか心が複数になる、心がバラバラになるっていうそのような意味があります。 이렇게 정신이 없었다는 뜻은 마음이 복잡하고 마음이 정신이 복잡하다는 뜻이 있습니다. マルタは最初イエス様に喜んでもらおうと思ってもう一生懸命頑張っていたのに、いつの間にか心が落ち着かずこのような思いになってしまっていました。 마르다에게는 예수님을 기쁘게 하고 싶은 마음이 있었는데도 점점 화가 생기기 시작했습니다. そしてさらに自分の気持ちを察してくれているはずのイエス様のこの行動思いにも、イエス様が何も言わないことにも文句を言ったんです。 더욱더 내 마음에 대해서 제일 잘 알 것 같은 예수님도 아무 일도 하시지 않으시고 가만히 있는 것에 점점 짜증이 나기 시작했던 것입니다. そしてお話しするイエス様のところに行って話を遮ってまで言いました。 그리고 예수님이 계시는 곳에 와서 말씀을 자르면서 이렇게 말했습니다. イエス様だって分かってますよね。空気読んでくださいよ。 예수님 알고 계시잖아요. 좀 분위기 좀 파악해 주세요. 今私一人で頑張ってるじゃないですか。なんで妹のマリアに手伝ったらどうって言わないんですか。 저 지금 혼자서 열심히 하잖아요. 왜 마리아한테 도와라고 얘기 안 하시는 거예요? このようにイエス様に言ったんです。 이렇게 예수님께 말했던 것입니다. もし皆さんがマルタの立場だったらどうしたでしょうか。 만약에 여러분이 마르다의 입장이었으면 어떻게 했을까요? 逆に妹のマリアの立場だったらどうするでしょうか。 반대로 우리가 마리아였다면 어떻게 했을까요? 話を聞き続けるでしょうか。 예수님 말씀을 계속해서 들었을까요? それともお姉ちゃんをマルタを手伝うでしょうか。 그럼 아니면 언니 마르다를 도왔을까요? マルタは最初喜んで自分から放置していたのに忙しくする中で心が落ち着かず心が落ち着きませんでした。 마르다는 처음엔 기쁨으로써 예수님을 섬기고 있었는데 이렇게 바쁜 와중에 점점 마음이 불안해지기 시작했습니다. そしてただ座って御言葉を一生懸命聞く妹に怒ったんです。 그리고 계속 앉아서 말씀을 듣기만 하고 있는 동생에게 화가 나기 시작했습니다. ずっと妹に話をしているイエス様にも怒りました。
그리고 마리아에게 계속해서 말씀하시는 예수님께도 화가 나기 시작했습니다. イエス様のやり方を非難してもう指図さえしたんです。 예수님의 하시는 방식을 비난하고 지시까지 하기 시작했습니다. もう喜びを持った最初のマルタの姿はもうここにはなかったんです。 기쁨에 채워진 마르다의 모습은 없어진 것입니다. このマルタ全部悪かったんでしょうか。 이 마르다가 한 모든 일이 다 나빴을까요? そんなことないですね。 그런 건 아니겠죠? マルタは一生懸命イエス様のために料理も作って掃除もしてたくさん使えたわけです。 마르다는 예수님을 위해서 열심히 청소도 하고 열심히 요리도 하고 열심히 섬겼던 것입니다. このマルタの状況は今の私たちの毎日の状況によく似ていると思うんです。 이 마르다의 상황은 지금 우리들의 이 일상생활과 많이 닮았다고 생각이 들어요. マルタのようにイエス様を大切にしているんですけれども、なぜか心が落ち着かず心が違うところに行っている、そのような自分がいるのではないでしょうか。 마르다처럼 예수님을 소중히 생각하면서도 정신이 없고 말씀보다 다른 일을 중요하게 생각하는 내 자신이 있지 않을까요? 学校でも家でも教会でもいろいろなことがあって心が落ち着かない時あると思うんです。 학교에서나 집에서나 교회에서나 이거저거 열심히 해야 될 일이 많이 있다면 그런 가운데서 정신이 없을 수 있습니다. もちろんそれらを頑張ることは別に悪いことではないんです。むしろいいことです。 물론 그런 것 모든 걸 다 열심히 하는 것은 다 좋은 것입니다. しかしマルタのように頑張っているのにもかかわらず気づけば心が違うところにあるっていうことがあると思うんです。 하지만 마르다처럼 저희들도 예수님을 위해서 뭔가 열심히 하기 위해서 처음 시작했지만 마음이 딴 데가 있는 것일 수도 있습니다. そして人それぞれ違うと思いますけれども、いろいろなそれぞれの状況によって本来自分が何をしようとしていたのか、何を目的としていたのかっていうことがマルタのように分からなくなることがあると思うんです。 그리고 이거저거 이런저런 사정 때문에 내가 원래 목표로 했던 목적으로 했던 것을 잊어버릴 때가 있습니다. 最初はマルタのようにイエス様に喜んでもらおう、人に喜んでもらおうって始めたのに、気づけばどうして自分ばかり、どうしてあの人はこれはこうなんだ、そのようにこんなはずじゃなかった、心を取り乱すことがないんではあるのではないでしょうか。 마르다처럼 예수님을 기쁘게 하고 싶다라는 그런 순수한 마음으로 시작했는데 언젠가 왜 나만 하지? 왜 나만 열심히 하고 있지? 저 사람은 왜 안 하지라는 그런 불안한 마음이 생기기 시작하는 것입니다. もちろん仕事や奉仕を分担することはとても大切なことです。 물론 일이나 봉사를 열심히 잘 나누는 것은 중요한 것입니다. マルタが一人ですればいいということではありません。 마르다가 혼자 한다고 해서 좋은 게 아닙니다. イエス様はマルタに、あなたは私のためにしてくれているけれども大切なことを忘れているよって教えてくれたんです。 예수님께서는 마르다에게 당신은 나를 위해서 열심히 하고 있지만 중요한 것을 잊고 있어라고 말씀하셨습니다. イエス様は私たちにも皆さんにも大切なことを教えてくださっています。 예수님께서는 우리에게도 여러분에게도 중요한 것을 가르쳐 주고 계십니다. イエス様は何と言われたでしょうか。 뭐라고 하셨을까요? 41節と42節を一緒にお読みしましょう。 41절, 42절을 함께 읽겠습니다. 3、はい。主は答えられた。マルタ、マルタ、あなたはいろいろなことを思い煩って心を乱しています。しかし必要なことは一つだけです。マリアはその良い方を選びました。それが彼女から取り上げられることはありません。アメン。イエス様は御言葉にあるように必要なことは一つだけですって言われました。 예수님께서는 말씀에 써 있듯이 꼭 필요한 것은 한 가지뿐이다라고 말씀하셨습니다. これはですね、必要なことがいくつかあってその中の一つが必要っていうことではありません。 이것은 필요한 것이 여러 가지 있고 그 중에 하나만 딱 필요해요. 여러 가지 있고 그 중에 하나가 필요해요라는 것이 아닙니다. この一つがないと全てがダメになってしまうっていうような一つのことです。 이 한 가지가 없다면 모든 것이 다 잘못된다는 그런 중요한 하나입니다. いろいろなものに例えられると思いますけれども、例えば車にとってはエンジンですね。 이거저거 좀 예시를 들 수도 있지만 우리가 알기 쉽게 차로 예시를 들자면 차에 있어서는 엔진이 그런 거라고 생각이 들어요. どんだけボロボロの車であってもエンジンがしっかりしていれば走れる前に進めるわけです。 얼마나 후진 차여도 엔진이 멀쩡하다면 차는 앞으로 갈 수 있습니다. イエス様でここで言っているこの一つだけっていうのは一つとはこの一つがあればこれさえあれば生きていけるっていうような一つのことです。 예수님께서 여기서 말씀하시고 계신 거는 이 한 가지만 있으면 살아갈 수 있다라는 것입니다. マルタ、
あなたは今この一つを失っているってイエス様は言われたんです。 예수님께서는 마르다, 넌 지금 이것을 잃고 있어라고 하셨습니다. この一つとは何でしょうか。 이 한 가지는 무엇일까요? 先ほどの39節にありますね。 방금 읽었던 39절에 써 있습니다. イエス様の言葉に聞き入ることです。 예수님이 하시는 말씀을 듣고 있는 것입니다. イエス様はあなたの生活、マリアの生活にはこのことが失われているから心が落ち着かなかったのだと、そのように言われました。 예수님께서는 너의 생활 안에 이것이 없기 때문에 마음이 불안정한 거야라고 말씀하셨습니다. 皆さんの心は今日どうでしょうか。 여러분의 마음은 오늘 어떠신가요? 心が落ち着かず乱れてしまっている方もいるかもしれません。 마음에 정신이 없고 불안한 상태일 수도 있습니다. マルタとは状況が違っても家や学校やもういろんなところでいろんな状況によって心が落ち着いてない人いると思います。 마르다와 상황이 틀리지만 학교나 교회나 어떤 상황에서도 여러분 마음속이 불안정할 수도 있습니다. しかし主の前に出て行き聖書の言葉に耳を傾けるとき心が平安になるんです。 하지만 주님 앞으로 나아가 성경의 말씀을 집중할 때 마음이 평안해지는 것입니다. 先ほどですね、ソマンちゃんが分かち合ってくれた御言葉にもこのようにあります。 방금 소망이가 함께 나눠줬던 말씀에도 이런 것이 있었습니다. すべての理解を超えた神の平安があなた方の心と思いをキリストイエスにあって守ってくれます。このようにありますね。 모든 생각을 뛰어넘는 하나님의 평강이 그리스도 예수 안에서 여러분의 마음과 생각을 지켜주실 것입니다. 神様に祈るとき、主の前に出ていくときに心が平安になるんです。 주님께 기도할 때, 주님 앞으로 나아갈 때 우리의 마음은 평안해지는 것입니다. 私はあなたを愛しているよっていうその主の言葉に心が落ち着くんです。 나는 너희를 사랑하고 있어라는 그 주님의 말씀에 우리의 마음은 평안해지는 것입니다. マリアはきっとイエス様の前に座って御言葉を聞いているときとても心が平安だったと思うんです。 마리아는 그 예수님 앞에서 말씀을 듣고 있을 때 너무나 마음 평안했을 것입니다. 私たちは主の前に出ていくときに最初抱いたその心の思いをもう一度取り戻すことができて確かめることができます。 우리가 주님 앞에 나아갈 때 처음에 우리가 가졌던 그 마음 속에 담았던 그 마음으로 다시 돌아갈 수 있는 것입니다. 今日も皆さん教会に聖書の言葉を聞くために、それが 100% でなくても聖書の言葉を聞くために来たと思うんです。 여러분 오늘 예배에 나올 때 이것이 100% 아닐 수도 있지만 성경의 말씀을 들으러 왔죠. しかしですね、キャンプでも聞きましたけれども、私たちが行ったんじゃなくてイエス様が来てくださったんです。 하지만 우리가 캠프에서 함께 나눴듯이 함께 들었듯이 우리가 간 것이 아니라 예수님께서 와주신 것입니다. ザーカイが行ったんじゃなくてイエス様がザーカイのところに来てくださったんです。 삭개오가 간 것이 아니라 예수님께서 삭개오가 있는 곳에 와주셨습니다. イエス様はこの日もマルタたちに言葉を伝えにわざわざ家まで来てくださったんです。 예수님께서는 이 날도 마르다와 마르다 가족에게 하나님의 말씀을 전하기 위해서 이 집에 가신 것입니다. けどマルタの心は御言葉を聞ける状態ではなかったんです。 하지만 마르다의 마음 속에서는 그 말씀을 받아들일 준비가 안 되어 있었습니다. 私たちに必要なこと、皆さんのもとに来られたイエス様に対して必要な一つのことはマリアのように主の言葉に聞き入ることです。 여러분 마음속에 오신 하나님 예수님께 우리가 할 딱 한 가지의 것은 마리아처럼 말씀을 열심히 듣는 것입니다. 御言葉はですね、いつも進むべき道を教えてくれて私たちを正しいところに引き戻してくれますね。 말씀은 언제나 바른 길을 가르쳐 주시고 바른 길로 다시 돌아오게 해 주십니다. この話はさっきも言いましたけれども、イエス様をおもてなししなくていいということではありません。 이 얘기는 방금도 얘기했지만 예수님께 대접을 안 해도 된다 이런 것은 아닙니다. イエス様がマルタとマリアに皆さんに何て願っておられるかが大切だということです。 예수님께서 마르다와 마리아 그리고 여러분께 어떤 것을 원하시는지 아는 것이 중요하다는 것입니다. イエス様はこの後十字架にかかられます。 예수님께서 이 바로 직후에 십자가에 못 박히십니다. イエス様はこの残りの地上での生活、そこでできる限り御言葉を語ってできる限り御言葉をいろんな人に多くの時間聞いてほしかったんです。 예수님께서는 얼마 남지 않은 이 지상에서의 생활 가능한 많은 말씀을 전하고 그걸 들었으면 하셨던 것입니다. もちろんマルタのおもてなし奉仕も大切なんですけれども、それよりもイエス様はマルタに御言葉を聞いてほしかったんです。 물론 마르다의 그런 섬김이 정말 중요하다고 생각하셨지만 그것보다도 말씀을 듣기를 원하셨던 것입니다.
マリアはイエス様のこの思いを本当によく分かっていました。 마리아는 이 예수님의 마음을 정말 잘 알고 있었습니다. イエス様が日々皆さんに願っておられるのはこの主の言葉に聞き入ることなんですね。 예수님께서 매일같이 저희에게 원하시는 것은 우리가 예수님을 반기고 예수님의 말씀을 듣는 것입니다. このマリアはイエス様が十字架にかかられる本当に数日前にナルドの香油っていう香油をイエス様に注いだこのマリアです。 이 마리아는 예수님이 십자가에 못 박히시기 직전에 향유를 예수님께 부었던 그런 사람입니다. ナルドの香油っていうのは皆さんお話ご存知の方もおられるかもしれないですけれども、そのナルドの香油はですね、年収にも匹敵するぐらい高価な香油です。 이 향유라는 건 여러분이 아실 수도 있지만 연봉만큼 비싼 향유입니다. 自分たちの家で最も大切なものだと思います。 그 집 안에서 제일로 비싸고 제일로 소중한 물건이었습니다. それをもうバーンって割ってイエス様に全部注いだんですね。 그거를 깨고 모든 향유를 예수님께 부었던 것입니다. 香水みたいにイエス様にちょってかけたんじゃなくて、もう全部こうイエス様にかけたんです。 향수처럼 조금 예수님께 뿌린 것이 아니라 모든 것을 아끼지 않고 예수님께 다 부었던 것입니다. マリアはいつもイエス様が何を願っておられるかということを知っていました。 마리아는 언제나 예수님께서 어떤 것을 원하시는지 다 알고 있었습니다. イエス様の前にひざまずいて香油をかけて自分の髪の毛で泣きながらそれを拭ったんです。 예수님 앞에 무릎을 꿇고 향유를 붓고 그리고 머리카락으로 닦았던 것입니다. イエス様が十字架にかかられる前の埋葬として体にいい匂いをさせるためにその香油をイエス様にかけられました。 예수님께서 십자가에 못 박히시기 전에 그 전 준비로서 좋은 향기가 나도록 모든 향유를 예수님께 부었던 것입니다. それを見た周りの人たちとか弟子たちは何やってんのもったいないよってそう言ったんですね。 그것을 본 주변 사람이나 제자들은 왜 그런 아까운 짓을 하는 거야라고 크게 비난했습니다. しかしイエス様だけはこのマリアの行動を褒めてくれたんです。 하지만 예수님만은 이 마리아의 행동을 칭찬하셨습니다. マリアはその時本当に必要なことをイエス様が願っておられることをよく分かる人でした。 마리아는 이때 예수님께서 어떤 것을 원하시는지 잘 알고 있었습니다. マリアはいつもイエス様を前にして自分を低くすることから始めました。 마리아는 언제나 예수님 앞에 있을 때 자기 자신을 낮추는 것부터 시작했습니다. この日も御言葉にありますけれども、主の足元に座って御言葉を聞いていたんです。 이 날도 말씀에 써 있듯이 하나님의 말씀을 예수님의 발 앞에서 듣고 있었던 것입니다. 今の自分に必要なこと、イエス様が願っておられることを一番とする、それがマリアの聞き方でした。 지금 내 자신에게 필요한 것, 예수님께서 원하시는 것을 첫 번째 1번으로 생각하는 것이 그것이 마리아의 듣는 방식이었습니다. 先週も先々週もですね、この聞き方とか読み方について御言葉聞きましたけれど、皆さん昨日までの1週間どうだったでしょうか。 저번 주와 저저번 주에 우리가 말씀을 듣는 법과 읽는 법에 대해서 함께 나눴는데 여러분 어제까지의 한 주간 어떻게 살아왔나요? ぜひ皆さんと神様だけが知っていればいいと思います。 여러분 꼭 여러분과 하나님만이 다 알고 있었으면 좋겠습니다. ぜひ今日からの1週間も主の前に謙遜にこのマリアのように御言葉を聞く私たちでありたいと思うんです。 오늘부터 한 주간도 주님 앞에서 우리가 겸손하게 말씀을 듣는 여러분이 되었으면 좋겠습니다. イエス様はこのマリアの行動を褒めてくださり、御言葉にありますね、取り上げられることがありませんってそのように言われました。 예수님께서는 이 마리아의 행동을 칭찬하시고 이 행동이 뺏길 일은 없습니다라고 말씀하셨습니다. 皆さんもですね、クリスチャンとして生きることに少し難しさを覚える時あると思うんです。 여러분도 크리스천으로서 우리 이 세상에 살아나갈 때 어려움을 겪을 때가 있습니다. マリアのように理解されないことあると思うんです。 마리아처럼 누군가가 이해 못 해줄 상황도 있습니다. 教会に行くことが理解されないことあると思うんです。 교회에 가는 것을 이해 못 받을 때도 있습니다. 特に日本の教会に行っているお友達は皆さんはあると思います。 특히나 일본 교회에 가는 친구들은 그런 상황이 많이 있겠죠. この時イエス様の話を聞くマリアも全然理解されませんでした。 이때 예수님의 말씀을 듣고 있는 마리아도 도저히 이해를 받지 못하였습니다. ナルドの香油を注いだ時も全然理解されませんでした。 향유를 예수님께 부었을 때도 큰 비난을 많이 받게 되었습니다. しかしイエス様だけはマリアの行動を、御言葉を聞く皆さんの行動を取り上げられることがないと言って守ってくださっているんです。 하지만 예수님만은 마리아의 행동을, 말씀을 듣는 여러분의 행동을 빼앗길 일이 없다고 말씀하십니다.
この日もナルドの香油を注いだ時もマリアは一つのこと必要な一つのことをしました。 이 날도 이 향유를 부었던 날도 마리아는 필요한 딱 한 가지만 열심히 했습니다. イエス様はどれほどマリアを喜んだでしょうか。 예수님께서는 얼마나 마리아의 행동을 기쁘게 생각하셨을까요? すべてを置いて主の前に出て行き、御言葉を聞くときに本当に神様は皆さんのことを喜んでくださるんです。 모든 것을 내려놓고 하나님 앞에 우리가 나아갈 때 그리고 그 말씀을 들을 때 예수님이 마리아를 기뻐하셨던 것처럼 여러분의 그 행동을 기뻐하십니다. 教会に行くことだったり、神様を信じることを否定されることがあっても、それはいい行動だよ、それを取り上げられることはないってイエス様が皆さんを守ってくださるんです。 교회에 가는 것이나 하나님을 믿는 것을 부정당할 때도 있지만 그것은 빼앗기지 않을 일이라는 것을 예수님께서 알고 계십니다. この必要な一つのことを大切にするパワーエイブの皆さんであっていただきたいと思います。 이 필요한 딱 한 가지를 중요하게 생각하는 여러분이 되었으면 좋겠습니다. マルタはですね、イエス様に心を乱していると言われて自分の良くない心に気づいたと思います。 마르다는 예수님께서 마음이 불안하다고 말씀하신 것을 듣고 내 마음에 대해서 다시 생각하게 되었습니다. 信仰生活の挫折になったと思うんです。 신앙생활 속에서 좌절하는 순간이었다고 생각이 들어요. イエス様本人に心を乱してるって言われたんですよ。 마르다는 예수님 본인에게 너의 마음이 지금 불안정하다라고 듣게 된 것입니다. マルタはそれなりに自分の信仰にも自信があった方だと思うんです。 마르다는 어느 정도 내 자신의 신앙에 대해서 자신이 있었다고 생각이 들어요. イエス様との個人的な関係もあったんです。 예수님과 개인적인 관계성도 있었죠. わざわざ家まで来ておもてなしして、交わるくらい仲いいんです。 굳이 예수님이 집에 오셔서 함께 나눌 정도로 그렇게 친했던 것입니다. しかしこの日、心が落ち着かず必要なものを気づいていない、そのような自分に気づかされました。 하지만 이날 마음이 불안정하고 정신이 없고 정말로 필요한 것을 알지 못하고 있는 내 자신에 대해서 알게 되었던 것입니다. イエス様はこの41節にあるように、マルタ、マルタって2回名前を呼ばれましたね。 예수님께서는 이날 마르다에게 두 번 마르다야 마르다야라고 이름을 부르셨습니다. この名前を2回呼ぶっていうのはですね、聖書の時代でとても愛を表す表現なんです。 이렇게 이름을 두 번 부르는 것은 이 성경 시대에 있어서 큰 사랑을 표현하는 것입니다. イエス様はマルタを怒って言ったんじゃなくて、愛の言葉でマルタ、マルタって呼びかけられました。 예수님께서는 화가 나셔서 말씀하신 것이 아니라 사랑의 마음으로 마르다에게 이렇게 말씀하신 것입니다. マルタの信仰を砕かれたでしょう。 마르다의 신앙은 크게 부서졌겠죠. しかしですね、神様に砕かれるということは新しく作り直されるということです。 하지만 하나님께서 부신다는 것은 다시 새롭게 만드신다는 것입니다. もし今日マルタのように必要なこの一つのことを気づいていない人がいるんだったら、ぜひ神様に新しく心を作り変えていただきたいと思います。 만약에 오늘 마르다처럼 우리가 필요한 것에 알지 못하고 있다면 여러분도 하나님 앞에 나아가 우리의 신앙을 다시 만들기 원하도록 기도했으면 좋겠습니다. 神様は毎日毎時間私たちの信仰を新しくされようとしています。 하나님께서는 매 시간 우리의 신앙을 다시 새롭게 하고 싶어 하십니다. もちろん人に砕かれるんだったらいいことはありませんけれども、神様に砕かれることはすごく恵みなことなんです。 물론 사람이 부서뜨린다면 좋은 것은 없지만 하나님께서 부서뜨린다면 그것은 큰 은혜입니다. イエス様がマルタを自分の望む信仰に、自分の望む姿に作り変えようとされたように、皆さんの信仰もイエス様が望まれるように作り変えようとされているんです。 예수님께서 마르다를 변화시켰던 것처럼 하나님께서는 우리를 변화시키려고 하십니다. マルタはこのように挫折しただけで終わりませんでした。 마르다는 이것처럼 좌절하고 끝난 것이 아니었습니다. 実はですね、この後少ししてまたイエス様はこの村を再び訪れられるんです。 이 이후에 예수님께서는 다시 베타니아 마을에 오게 되십니다. そしてマルタはまたイエス様をもてなしました。 그리고 마르다는 다시 한번 예수님을 대접하게 됩니다. 今度はこの必要な一つのことをしっかりと携えて、彼女の賜物であるおもてなしをイエス様にしたんです。 이때 마르다는 꼭 필요한 한 가지만을 중요시하며 그 마르다의 달란트를 사용하며 예수님을 대접하게 됩니다. この必要な一つのことに生きるパワーエイブの皆さんであっていただきたいと思います。 이 필요한 딱 한 가지를 중요하게 생각하며 살아갈 수 있는 여러분이 되었으면 좋겠습니다. この必要な一つのことに生きるとき、神様は皆さんからそれを取り上げられることがありません。 이 딱 필요한 한 가지를 우리가 중요하게 생각하며 살아나갈 때 하나님께서 우리에게 모든 것을 빼앗지
の心に来てくださるイエス様を日々お迎えする皆さんであっていただきたいと思います。 우리가 있는 곳에 여러분 마음속에 와주시는 예수님을 반겼으면 좋겠습니다. 日々御言葉に聞きながら必要なものを選び取りましょう。 매일같이 말씀을 들으며 필요한 것을 고르며 나갔으면 좋겠습니다. 必要なものがですね、もういくつもあるように見える時もあると思うんです。 필요한 것이 많이 있는 것처럼 느낄 때도 있습니다. 心が落ち着かない時、心が乱れる時、当然今週もあるでしょう。 마음이 불안할 때, 마음이 혼란스러울 때 분명히 있습니다. そうであってもイエス様に教えられて作り変えられたマルタのように、主よ私を作り変えてくださいって祈る皆さんであっていただきたいと思います。 그래도 예수님께서 가르치신 대로 변했던 마르다처럼 주님께서 원하신 대로 변하는 우리가 되었으면 좋겠습니다. そして何よりマリアのように主の言葉に聞き入る皆さんであっていただきたいと思います。 그리고 무엇보다도 마리아처럼 주님의 발 앞에 나아가 겸손하게 말씀을 듣는 한 주간을 지냈으면 좋겠습니다. そうなることに期待と献身を持ってですね、もう一度神様に賛美と祈りを捧げましょう。 그렇게 될 수 있다는 기대와 결심을 가지고 들은 말씀에 응답하며 다시 한번 찬양과 기도를 드렸으면 좋겠습니다. 이 시간 함께 기도했으면 좋겠습니다.